అందరికీ నమస్కారం. యాక్చువల్లీ నా తెలుగు అంత బాగాలేదు. కానీ నా ఫ్రెండ్స్ కూడా చెప్పారు ప్రీవియస్ ఈవెంట్ చూసి జస్ట్ గో విత్ ఇంగ్లీష్ డోంట్ ట్రై తెలుగు అని. కానీ ఐ విల్ ట్రై మై బెస్ట్. సో ఈ ఈ మూవీ తెలుగులో నా ఫస్ట్ మూవీ అండ్ నేను చాలా లక్కీ అనుకుంటున్నాను. నాకు ఇంత సపోర్టివ్ అండ్ పాజిటివ్ టీమ్ దొరికింది. సో థ్యాంక్స్ టు ది ఎంటైర్ టీమ్ అండ్ ఒక ఆల్రెడీ నోన్ యాక్టర్ లేదంటే ఒక ఏంటి నోన్ టాలెంట్కి సపోర్ట్ దెర్ ఆర్ లాట్ ఆఫ్ పీపుల్ హూ విల్ సపోర్ట్ దెమ్, బట్ ఒక కొత్త టాలెంట్కి సపోర్ట్ ఇవ్వడం ఇస్ అమేజింగ్ అండ్ రాజ్ సార్ ఇస్ నోన్ టు డూ దాట్. సో you are actually a huge inspiration to a lot of young upcoming talents. And mana Sindhu, Sesha Sindhu Rao, come forward, it's your movie. సో నాకు కూడా ఎప్పుడు ఒక ఫీమేల్ డైరెక్టర్తో యాక్ట్ చేయాలి అని కోరిక ఉండింది. కానీ సింధుతో యాక్ట్ చేసిన తర్వాత అర్థమైంది దట్ ఒక ఫీమేల్ డైరెక్టర్కి మేల్ డైరెక్టర్కి తేడా ఉండదు. ఇట్స్ జస్ట్ ద టాలెంట్ అండ్ షీఈస్ ఎక్స్ట్రీమ్లీ టాలెంటెడ్ అండ్ దట్స్ వాట్ మ్యాటర్స్. సో అండ్ పద్మావతి, she is a writer, and writer kaadu, she is a big support to me, Shiva and Malvika, and mem chala jealous kuda that if she showers her love on one of us more. So she's a huge support. And Shiva, as who said that you're very well groomed and disciplined? Tarun. Yeah, as Tarun said, Adi, that's really true. Shiva is one of the most disciplined and one of the most well-behaved person అనుకుంటున్నాను. That's all how he's been brought up. And అది స్క్రీన్లో కూడా కనిపిస్తుంది, the dedication and the discipline he has, అది it's seen on the screen. So thank you for being such an amazing co-star. And వెంకీ అండ్ రాజేష్, నేను ఎప్పుడూ అన్ని ప్రోగ్రామ్స్లో అన్ని ఫంక్షన్స్లో ఐ టాక్ అబౌట్ దెమ్, బట్ దే డోంట్ టాక్ అబౌట్ మీ. They were also talking about you only behind. Also backstage they'll talk. They were telling that the same speech that you did in pre-release, that press meet. Content same. I can't. This is same movie kada. Idi very movie kaadu. Cheppaledu, mere chepparu. No, talk no. So they're amazing actors and Gopi sir, actually నేను బెంగళూరు డేస్ చూసి అండ్ నేను చాలా పెద్ద ఫ్యాన్ Gopi Sundar sir. So and one of my favorite songs was Edu Kari Ravilum. So it's an honor to be honor that he's given music to our movie. And yeah, thank you so much for coming, and yeah, please do support us. And thanks Anand for coming. Yeah, thank you. నజరియా అని గుర్తు చేస్తున్నావు వర్ష, బెంగళూరు డేస్ కూడా గుర్తు చేసావు నువ్వు. నజరియా యా ఒక 2 స్పూన్ల నజరియా, 3 స్పూన్ల నయనతార అట్లా. నయనతార. యా ఓకే, థ్యాంక్ యూ సో మచ్.